হানিফরে একটা ফোন দেই। হ্যালো, হানিফ নি ভাই? জি অয় জুনু ভাই, জি অয় কিতা? বড় ভাই, অয়, অয়, কাগজপত্র সম্পূর্ণ অই গেছে। খালি অ্যাপ্লিকেশন খুললে দিত আর কি। আর, অয়, আচ্ছা। বেড়া তো একটা লাগিয়েছি রে ভাই। কি যে কইলিছে তোর ভাবিরে, বুঝছত নি? কামিনরে দে আমরা মাইন্না দে আমরা ঘরো রাখতো। আগে তো কইতাম না নি যে, এই ফার্ম অইলে ফার্মের আন্ডারে থাকতো। অখন তো তোর ভাবিরে কি যে কইছে, অখন তো তোর ভাবি আমার লগে চিল্লার, বড় বিপদো পড়ছি। তুমি ইখান অতটা চিল্লারায় কিতার লাগি তে? আমি মাতরাম তো আমার ভাইর লগে, ব্যবস্থা একটা করতাম। আইও দেশে তার মাঝে খালি বাগার দিলাম। আমি তো জানিও, হে দেশো কুনুদিন গরুরে ঘাস কাটতে খাওয়াইছে না। ই দেশো করাই তুমি এ পারতো না, ই দেশো তো মেশিনে ঘাস কাটবো, এ পারতো নি। যাও, যাও, ইখান থাকি যাও। খালি বেড়াফেরা করো। চাইলে বুঝা যাইবো না, দুইওখানো বাইটাও থাকবো না নাইলে। কিতা কও? কিতা কইলা? কার লগে মাতরা? আচ্ছা ভাই সাহেব, আমি আপনারে দেখা অমনি একটু বাদে, ওকে? ইন্দি অখন তোর বউ চলি গেছে নি রে ভাই? তে যা রাখি দে, রাখি দে, বাদে মাতমু নে। ওকে, ওকে, রাখি দে এখন। তুমি বড় ভাইর লগে মাতো, তুমি এই নয় বাগার দিলা কিতা লাগি আইয়া? দিমু না নি, তুমি না কইলা, জোর করে যেন থাকি আমরা অনুর বিচার অনু থাকবা, আমি বেটি এবলা কিতা কইতাম? যে? ইয়া কিতা? তোমার ভাই এই অনু ই দেশে কুনতা করতে পারবা নি? ও জনে বকরি ছাগলর, ইটা গুফর ইটা পরিষ্কার করতে পারবা নি, যে মাইনষে পানি ঢাইলা খাইছইন না বাংলাদেশো। আইলে তো করবো নে, তুমিও তো টেনশন করো নে। বা আইলে তোমরা না কইলা আগে অনু যেন আইনর বিচার অনু থাকবা, তখন আমরা কোনো থাকতে পারবা, ভাইসাব অখন আর অখন কিতা হিকাইয়া দেই? ইয়া, তুমি আমি বুঝি না, তুমি চিল্লাইরায় কিতার লাগি? তে চিল্লাইবার কথা না নি, ঘরো জাগা আছে নি, কুনান জাগা দিতাম? আচ্ছা, দেখমু নে, দেখমু নে, ভাইর লগে মাততে দেখমু নে কিতা কইন। ও বড় ভাইসাব, দেখো, তুমি কাগজপত্র সবটা করায় না নি? অয়। এ আইলে অনু থানার ঘরো জাগা দিতা, ইনো পারতাম না। তুমি সবটা করায়, আমরা যে রাখতাম নি কানো মাঝে। আচ্ছা, আমি কইমু নে বড় ভাই দিতাম। ইয়া আল্লাহ, কাট্টি উস্কা বান্ধি লই রে বা, সময় অই যার। আস্তা কুন সময় ডাকিলিবো, বিচার অই গেলে তার সময় পাইতাম না, ইটা বরবার। লইলাম দুখান, লুঙ্গি লইলাম, গামছা লইলাম দুখান, লাক্স সাবান দুখান, কাপড় ধুইবার সাবান লইলাম আরো দুখান। আছে নি গো? নয় আছে। উটকি লইলাম 2 কেজি, আর গামছা লইলাম দুখান। জায়নামাজও এখান লইলিছি। কেনে ইটা দুই দিন নামাজ টামাজ তো ইয়ে পড়া লাগবো, ইয়ে। খালি তো খালি কাম করলে তো অইতো না, নামাজও পড়া লাগবো। অখানো আছে গামছা, অখানো নিমু নে যাইবার সময়, ইয়ে। লুঙ্গি তো এখান পিন্দা আছে, ইখান তো আর পিন্দা যাইবো। বুঝছো নি? আর কিতা লইতাম, আর তো মেজো ভাইসারে জিকাইমু নে, বড় ভাইসারে জিকাইমু নে, তারা বউয়াইন্তর লাগি কুনতা লাগে গিয়া নি। বুঝছো নি কথা? কাছি দুখান নিতাম নি না কিতা? কাছি দুখান লইলিমু আর এই কুদাল দুখান লইলিমু ইয়ে। ইতা যদি পাই না বাদে কেনে, বাদে কিতা করমু? ঠিক আছে, বান্ধিলাই তো আস্তে আস্তে না কিতা, কিতা করতাম দেখি তো বান্ধিলাই। মামুই বেটা গেলা সিলেট, বেটার খবরও নাই, কইলে আইবা কইয়া আইন না দেখি। তে থাকউক আপাতত দেখি, বেটা কুয়াই গেলা। তো ওই অনো, মামু বেটা, আওয়া তো না বেটা, যে গেলা সকালবেলা বেটা তো আয় না। কই যে গেলা বেটা। ইয়া আল্লাহ, সবটা শেষ বাইন্ধ ইন্ডিয়া আল্লাহ। কিতা রে ও? এ বাবা, মরছি নি বা? ও, কিতা ভাই, গাটি উস্কা কি রে ও? গাটি উস্কা ইতা তো মামু বান্ধিলাম, ও তো যাইতাম নি। তো গাটি উস্কা ওগুলা বান্ধি দরকার নেই, ওটা কিতা যাইতাম নি বা, মামু, লন্ডন যাইতাম কি? যাইতাম তো বুধবার আর আল্লাহ নি তো, কিন্তু যে অবস্থা লাগাইছে আও না, বও, মানে বও, বও। ওই যে অবস্থা লাগাইছে, তুই তো খালি পাগল অই গেলো তাহলে ইয়া। যাইবা কেমনে, বিচার উচার হোক, যাইবা। পাগল না রে বাবা, আখতা কোন সময় বিচার অই যিবো, আর সময় পাইতাম না, বানবার, ও বান্ধি দিছি। বুঝছি রে বাবা, আমরাও তো আছি, ও কাটি বান্ধি দিছি তোর লাগি। আরে বাবা, এই যে নাচ আরম্ভ করছো, আগর আমি মুরব্বী এক কথা কইতা, আগে নাচের বিয়া হয় না। ওটা ভাই কিছু খেয়াল রাখিও, খেয়াল করি চলো, আস্তে ধীরে চলো, অত উড়াতাড়ার দরকার কিতা? ও যাইবা শান্তি মতে, আমরা এমনি বিদায় দিব। একটা কথা কইলাই রে বাবা মামু, আগে নাচের বিয়া হয় না। তা ময় মুরব্বি কইছে, ওটা আমরা কইছি নি? তা ময় মুরব্বি ডাকে কইয়া গেছে। এরা তো বুঝে না। না রে, ডাকে কইয়া গেছে, ডাকর কথা আছে। আমি আমার বল দিছি রে বাবা, এটা বুঝছো নি, সময় পাইতাম না, বাজে উড়া উড়ি বেশি উড়াতাড়া করিও না রে, বেড়াছেড়া লাগি যাবে আগে। বুঝছো নি? কাছি কুদাল তো অত রাইত রাখতা। কাছি লইছি দুখান, কুদাল লইছি দুখান। ইটার দরকার কিতা বেটা, হিনো তো মেশিন মেশিন থাকে। মেশিন মেশিন থাকে। ও, ইটা যে বইয়া গুটি তুমি নিলে, অত কোনো কামো লাগবো কি না লাগবো, অত বার টান টান করে বইয়া। যদি পাই না বাদে লন্ডন, ও লই পাইবা বেটা, পাইবা। ইনো খালি মেশিন দিয়ে করে। ইতা অটোমেটিক মেশিন মেশিন আছে, খালি কিনলে ওবা টিপা মারবায়, ওবা টিপা মারবায়, এমনে তার তার কাম অইবো। তে আচ্ছা, যাও, ইতা দেখমু নে যাইবার সময়, মানে, ওলা তো উড়া তা করিও না। অয়। অনে তে আবার, ঠিক আছে, যাও, আমি যাইমু গি, অনে সিলেট যাইমু গি, আমার আরো এই কাপড় টাপড় লইতাম অইবো, বাবিন্তর লাগি কাপড় লইতাম অইবো। আর ভাই দুইজনর লাগি লইলিমু দেখি পাঞ্জাবি দুইটা লইলিমু নাকি? ও, গামছা উমছা তা লইও তারা। তারা লইলিমু গামছা একখান অইয়া। কেনে আমার লগে দিবে না তারা এই খেতো, হ্যাঁ? খেতো তো গামছা গুমছা লাগে বেটা। গামছা লইলিমু তারা দুইজনর লাগি দুখান। আমরা দেখছি না, হুনিয়ার তোমার সে করতে। আচ্ছা, আচ্ছা, ঠিক আছে মামু, আমি যাইরাম গি। আয়। বড় ভাই, কত সময় লাগবো, বড় ভাই? আসসালামু আলাইকুম ভাই সাহেব। আইছো নি? মাতিস না রে ভাই, আইছি রে ভাই রে। আয়, আমি বহুত সময় ধরি ইনো আপনার লাগি অপেক্ষা করলাম, বুঝছেন? আজকে কামো যে বিজি অইছি, বুঝছো? আর আমি তালাম ভাই, তোর এই চেরা কালা কেনে রে ভাই? চেরা কালা অইবো না নি, ও ঘরো দরবার করি আইছি বউর লগে। কি কি বিষয় একটা বার করছে নি ভাই, যন্ত্রণা। আর মাতিস না, বুঝছো নি? তোর ভাইবে তো আমার লগে মাইর করে। তে ইগে জীবনে দেশো কাম কাজ করছে না, গরুর ঘাস কোনদিন কাটছে নি? ইগু করছে নে, বকরির লেদা সাফ করবো কিলা, গরুর লেদা সাফ করবো কিলা, আমি বুঝি না। ইতা আইলে তো আমরা কিতা জো করি আইছিলাম। তারা তো দুইও বেটি বুঝতে রাজি না, আইলে তো আমরা লাভ না নি। নাই তো ইগুরে হারা জীবন তুই আর আমি টানতাম অইবো। আচ্ছা, তুইও কছাই, অখন ইগুরে যদি না আইনা, যদি আমরা অখন দেশো যদি কুনু আনো ইগুরে রাখবি। ভাই সাহেব, জলদি ধরো, ভাই, চা দাও, জলদি দাও। জলদি এটা সুগার, এটা sugar, sir. Okay, thank you ভাই সাহেব, thank you. গলা হুকাই যার ভাই, লাগাইয়া যাও, কাদো। বড় প্রেশারও আছে রে ভাই, অশান্তির মাঝে আছে। ইয়া দরজা লাগাইয়া গেল না, ওটা আমি লাগাই, বুঝছা? আপনি চা খাও, চা খাও। চা খাও। যে হোক, আমিও বড় অশান্তিত আছি। আমি কই দিন, ওদের তারা তো ইখান বুঝে না। আজকে আমরা ঘরের বারা খানে ইয়া মাতরাম দুই ভাই, রেস্টুরেন্টো বইয়া, তারা হুনলো তো ইয়া তোর বাবা তারাই দিব। খেটখেটি আরম্ভ করে দিলাম। অখন তারে যদি আমরা আনিলাই, তে তারে আমরা আর টানা লাগবো নি? জি না, জি না। টানা লাগতো না। আমি তো এটা কইলাম। অখন তারে যদি দেশো এখন বিয়া করাই, তে 2 দিন বাদে বাদে ধরিলা ফুরুত অইবো, তখন দেখবে সিজারের আগর লগে 30-40 হাজার তুই দিলাই তুই। এর বাদে হারা জীবন তারও টানতে অইবে, তার ফুরুত্তারও টানতে অইবে। অখন যদি এক উচিল্লায় আনিলাই, জি। আনার বাদে তো ধরিলা হে তার খাইতে পারবো, তার হারা জীবন আমার টানা লাগতো না। ই জিনিসটা তোর ভাবিরে আমি বুঝাইতাম পারি। আমার বউরেও তো বুঝাইতাম পারাম না, আমি দিকু কইলাম না নি, আপনি হুনছইন না নি? এর মাঝে আরো জানোস নি, মেইন ঘটনা অইলো কিতা জানোস নি? দেশের মাইনষে আরো নষ্ট করিলা রে ভাই রে, জানোস নি? হে কামিলে কুনানো গিয়া ফাঁদ মারে, বুঝছত নি? পুকুরর যদি ফাঁদ মারে পানির তলে, অটো মাইনষে তুকাইয়া কই পাকইরা কই দেয়। ইটা অইলো নি কথা? আমার ঘরো তো সমান সমস্যা ভাইসাব। কইবা, "ও, তোর ভাই নু হবায় গিয়া ঘুমায়, আস্তা দিন ঘুম দেয়, আস্তা রাইত বা," কত বেজাল ভাই, ইতা খবর পাই দিলা দেশের তারা। মানুষের কুনু কাম নাই, বুঝছত নি? তারা মনে করে যে, কইতেন তার ভাবি অকলতরে যে, "ভাই, ইগিনে নবাবি করে, রতা করে, রতা করে।" দেশের মানুষের যন্ত্রণা, এরে ভাই, বুঝছত নি? ফ্যামিলিটারও ধ্বংস করিলার আমরা দুইও ভাইরে। ভাই মাইনষে সাব, খালি কিতা মাইনষে কয় দেশ অইছে ডিজিটাল। বুঝইন জানো জিনিসটা? মাইনষে কয় দেশ অইছে ডিজিটাল। ডিজিটাল অইছে না, মাইনষর ঘর অশান্তি দিয়া। তো অশান্তির ডিজিটাল অইছে। অখন আমি কই দেন, আমরা দুইও ভাই যদি ঠিক থাকি না নি, তে দুইও বেটি কিতা করবা? কিচ্ছু করতা পারতা নায়। আমরা সুজা কথা অইলো, আমরার ভাইরে আমরা আনমু। দরকার অয় যদি আমরার ঘরো রাখা লাগে, আমরা রাখমু, বুঝছত নি? জি। আমরা দুইও দিন শক্ত থাকি, তারা আমরারে কিতা করবো? আর ফার্মের আন্ডারে যদি থাকিয়া যদি কাম করতে পারে, তে তো বালা। ধরিলা ফার্মের ইখানো থাকবো, যে সময় তার অফ, ও সময় আমরার ঘরো আইয়া থাকবো, অসুবিধা কিতা? আমরার ভাইরে তো আমরা ফালাইতে পারতাম। ও, ইটা ঠিক আছে। তারা দুইও বেটি যে সাদা মাতুক দেন, আমরা ওখানে দিয়ে হারাইমু, আর ওখানে দিয়ে বাহর। ওই ভাই, তাহলে তুই দেখুন না, আমি পাতো আই আইছি না ঘরো, ও তো হোক, আপনি কেক অর্ডার আছে। তুই শক্ত থাকিস আমার লগে, বুঝছস? আমি আছি বেশি আপনার লগে। আমি যাইমু কই? না, না, তুই আর চিন্তা করিস না। আর যে তুই আল্লাহর আওলা ইনশাল্লাহ হিয়া আইলে দেখবে নে, তখন গিয়া বেটিন্তে ঠিক তারা বুঝবো যে হাসুর তো এরা কইছিল, যে সময় 5-6 বছর বাদে দেখবা এরা রুজি কইরা তার সকলতা করিলা, আর আপনার দেশও দেওয়া লাগে না, তখন তারা ঠিকও বুঝবো না, তারা দুই ভাই উড়াই খাতিল। আর অখন মাইর করতে করবো। এখন কইতে কি হুনছে, হে বিলে দেশো গাইয়া গাইয়া আটের। আমি যাইরাম লন্ডন, ভাইয়াইন্তে নিরা আমারে, হিনতেই গিয়া টেকা দি ইটাইলিমু দেশো। ওখান দি আজকে আমারে কুচা দে। বুঝছো? কয়, তোমার ভাইয়ে গফ দিরা, টেকা দি ইটাইলিবা, পাউন্ড দি ইটাইলিবা বাংলাদেশো। দেখমুনে, কিলা আমার ইটাইলিবা। মতো অইলে টেকা দি ইটাইবা না অইতো, তারে তো আর আমার আর তো টানা লাগতো নায়। আমি তো এটা বুঝাইতাম পারলাম না। ও, অনু তা আর কাম নাই মাতার, বুঝছো? ঠিক আছে না নি? ঠিক আছে। আর ইটা লইয়া চিন্তা করলে, আমরা দুই ভাই ঠিক থাকলে তারা কিতা করবো? ওইটা ঠিক আছে, আপনার কথা ঠিক আছে। ঠিক আছে।